హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? హోప్ యు ఆర్ డూయింగ్ వెల్. మెక్సికోలో ఐస్ రైన్ పడింది. చాలా థ్రిల్లింగ్గా అనిపించిందండి. ఆ థ్రిల్లింగ్ ఎక్స్పీరియన్స్ మీతో షేర్ చేసుకున్నాము. నేను ఈ వీడియో అప్లోడ్ చేశాను. మేము టాప్ ఫ్లోర్లో ఉంటాం. ఏంటో పెద్ద సౌండ్ అనిపించింది, టప్ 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 అనుకుంటూ. ఏంటా అని చూస్తే ఐస్ రైన్. వావ్, ఐస్ రైన్ పడింది, ఎంజాయ్ చేద్దామని కిందకి వెళ్ళిపోయాం ఫాస్ట్గా. సరే తడుద్దాము అని చూస్తే ఆ రెయిన్ చూస్తే తడవాలనిపించలేదండి, భయం వేసేసింది ఫస్ట్. ఏంటో అది పైనుంచి ఏవో రాళ్ళు పడుతున్నట్టే అనిపించింది. చూసారా అసలు ఆ రెయిన్ ఎలా పడుతుందో? విండోస్కి కూడా గట్టిగా తగులుతుంది. కానీ ఆ సౌండ్స్ కొంచెం ఏమంటారు, స్కేరీగా అనిపించాయి. కానీ చాలా థ్రిల్లింగ్గా అనిపించింది. ఇలాంటి అరుదైన ఎక్స్పీరియన్సెస్ మనం కావాలనుకున్నప్పుడు కుదరవు కదా. సో మేము ఆల్మోస్ట్ ఒక 2 years నుంచి ఇక్కడ ఉంటున్నాం, కానీ ఫస్ట్ టైం ఎక్స్పీరియన్స్ చేస్తున్నాం ఇలాంటిది. తడుద్దామని కోరిక ఉన్నా కానీ లోపల ఎక్కడో కొంచెం భయంగా ఉంది. జనరల్గా మన ఇండియాలో కూడా వడగల వాన పడుతుంది, కానీ ఇంత రేంజ్లో పడిందని నేను ఎప్పుడు చూడలేదు. జస్ట్ పెద్దవాళ్ళు చెప్తుంటే విన్నాం, ఐస్ ముక్కల్లాగా పడుతుంటాయి పైనుంచి అని. కానీ ఇది లిటరల్లీ ఏమంటారు, ముత్యాలు పడ్డట్టు పడుతూనే ఉన్నాయి. చూస్తే మీకు కింద వాటర్లో కూడా ఫ్లోట్ అవుతూ ఆ ముత్యాలు పాస్ అవుతున్నట్టుగా అనిపిస్తున్నాయి. ఒకసారి ఏరియల్ వ్యూలో చూస్తే ఆ థిక్నెస్, ఈచ్ డ్రాప్లెట్ ఎంతెంత పడుతుంది అనేది కూడా తెలుస్తుంది. తర్వాత మా బ్యాక్ యార్డ్లో వెళ్ళి చూస్తే స్టోన్స్ మీద ముత్యాల్లాగా అన్నీ ఎవరో పరిచినట్టుగానే ఉన్నాయి. కానీ ఏ ఆబ్జెక్ట్ కూడా ఏది షార్ప్గా లేదు, అన్నీ గుండ్రంగా ఉన్నాయి. మేబీ డ్రాప్లెట్స్ అలా ఉంటాయి కాబట్టి. ఈ వీడియో మీకు నచ్చింది అనుకున్నాను. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ. థ్యాంక్స్ ఫర్ వాచింగ్.